วัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนนะครับ เอา มื้อนี้มากับบรรยากาศดีดีพี่น้อง มากับแม่หลอนพี่น้อง มื้อนี้ได้ตำบักถั่วกับหยังก็แม่ ไก่อบน้ำผึ้งพี่น้อง ไก่อบน้ำผึ้งพี่น้อง โอ้ย เหลืองแอมแฮมเลย เหลืองแอมแฮม แซ่บ แต่แซ่บ แต่แซ่บ พี่น้อง ตัวบักใหญ่พี่น้องเด้อ เอามาแซ่บๆนำกัน มีหน่อไม้พี่น้อง ต้มหน่อไม้มานำ แล้วก็มีน้ำจิ้ม อันนี้ซื้อมาแล้วครับเด้อ มีน้ำจิ้ม มีไอ้บักขาม แล้วก็มีผักขาเนาะ กินกับผักขาหน่อยบ่ ได้ ได้ เนาะ ได้ กับตำบักถั่วพี่น้อง มาพี่น้อง มาแซ่บๆนำกัน ข้าวเหนียว ฮ้อนๆเลย ฮ้อนๆอีกแล้ว พี่น้อง จกเลยแม่ จกเลย เออ จกเลย มา ก่อนฝนสิมา ฝนสิมาอีกแล้ว ฝนฮ่ำมื้อเช้านี่พี่น้อง เอาบัดนี้ โอ้ จะแซ่บแท้วะ มาเด้อ มาเด้อ กินนำกันเด้อพี่น้องเด้อ แซ่บๆนำกันเด้อ โอ้ย เป็นตาแซ่บอีหลี น้ำลายสิหยดละ เออ เป็นไง แซ่บบ่ ตำบักถั่วฝีมือเจ้าของ บ่ว่าแล้ว แซ่บอีหลีพี่น้อง สุดยอดคือใบอ่อนเลยพี่น้อง พี่น้อง มั่งเลยนะครับเด้อ เอาแม่ โอ้ยน้อง ขาอ่อยหนึ่งเลย ผู้ละขาอ่อยเอา อ๋อ ตัวบักใหญ่หนึ่งบาดนี่ โอ้ย ตัวบักใหญ่หนึ่งพี่น้อง โอ้ย ใหญ่คัก ใหญ่ เหลืองแฮมเลย กึดอยากพี่น้อง ไก่ มันเป็นตาแซ่บเนี่ย ไก่อบนี่เพิ่น แซ่บคัก กินยามใดก็แซ่บยามนั้น แซ่บอีหลีพี่น้อง ฮ้อนๆเลยเนี่ย เฮ็ดใหม่ๆเลย มีแต่แนวฮ้อนๆเนาะ ตำบัก โอ้ อัน ข้าวก็ฮ้อนติ ข้าวก็ฮ้อน ไก่ก็ฮ้อนพี่น้อง บ่ฮ้อนก็ตำบักถั่ว เห็นมันเนาะ ขาบักใหญ่เนาะ เบิดขาเดียวมันก็อิ่มแล้วพี่น้อง มาแบบหิวข้าวพี่น้อง จุบเอาเลย เอาแจ่วเฮา แจ่วบังบ่ มื้อนี้เป็นเมนูบ้านๆพี่น้อง แซ่บขนาดนี้ กินแบบง่ายๆ หิวข้าว หวานเนาะ หวานดีขนาด ไก่อบน้ำผึ้งหมดวัน ฝนตก เช้านี่ฝนตกแฮงพี่น้อง แดดมาแล้ว จำน้องเขาอุ่ยไปแล้วแม่ อ่อนเนาะ อ่อนนิ่มดี หอมดีนะพี่น้อง ปล่อยก็ปล่อยเนาะ ปล่อย ปล่อย กินง่ายเลย แซ่บ บ่เข้ากันเลยกับผักขา ผักขามันต้องกินกับตำบักหุ่งพี่น้อง มาบ่เข้าเลยนะ ลองดู บ่เข้ากันปานใด ตำถั่วกับผักขาบ่แม่นพี่น้อง เนาะ ลองดูแม่ มันบ่เข้ากันปะ มันออกไปทาง มันต้องกับตำบักหุ่ง ตำบักหุ่งกับข้าวปุ้นบ่ มันไปนำกัน มันต้องข้าวปุ้น แม่นๆ ตำบักหุ่งกับข้าวปุ้นผักขามันจั่งแม่นพี่น้อง ผมว่าบักถั่วมันบ่เข้ากัน แม่นบ่ มันไปคนละทาง ตัวหนึ่งลงห้วยพี่น้อง ตัวหนึ่งลงสระ บ่แม่นหนอง ตัวหนึ่งขึ้นโคก มันขึ้นโคก บอกอยู่ ตัวหนึ่งขึ้นโคก ตัวหนึ่งลง ตัวหนึ่งขึ้นโคก ตัวหนึ่งลงห้วย โอ้ ปีกกันนะมัน พี่น้อง ปีก ฉีกเลย ขอละ ขอโทษนะพี่น้องนะ มันตัวใหญ่แฮงนี่ไป เนี่ย ปีกก่อน ให้ย่ายก่อน เดี๋ยวจะไม่ปล่อยเนาะ มันหย่ำง่าย ตัวหนึ่งขึ้นโคก ไอ้ตัวหนึ่งขึ้นโคก ตัวหนึ่งลงห้วย ว่าซั่นพี่น้อง ไปคนละทางเลย บ่ได้ลงน้ำคือกันนะ บ่ผิดเลย โอ้ นี่ ช่วงนี้ก็ฝนตกพี่น้อง พายุเข้า รักษาสุขภาพด้วยครับเด้อ น้ำฝนอันตรายเนาะ มันคือสมัยตะกี้เนาะ แม่น นี่ฝนตกแล่นเล่น โอ้ย ม่วนคือหยัง แฮงแฮงแฮงม่วน แฮงม่วน มื้อฝนตกจักหน่อย ถือจักหน่อย ไข้เด้อ แม่นอยู่เด้ อันตรายอยู่ อันตราย ไข้แบบเจ็บหัวบ่หาย ไข้หลายมื้อเขาไปเป็นโควิดอีกเด้ สมัยเทคโนโลยี เนี่ย ช่วงนี้ครับ ฝากพี่น้องนะครับเด้อ ผู้ใดเขาเบิ่งช่องของโป่งทั้งยูทูบแล้วก็แฟนเพจก็เขาเบิ่ง ฝากกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์นำเนี่ยครับเด้อ ช่วงนี้อาจจะโดนปิดกั้นพี่น้อง ทั้งสองทางเลย บ่ฮู้ว่ามันเป็นอิหยัง ระบบนะครับพี่น้อง อาจจะโดนปิดกั้นทั้งยูทูบแล้วก็แฟนเพจนะครับ ผู้ใดเขาเบิ่งก็ฝากให้ด้วยครับเด้อ ฝากกำลังใจให้ผมกับยายหลอนนำเนี่ยครับ กดไลค์กดแชร์นำเนี่ยครับเด้อ เอากำลังใจให้กันนะครับเนาะ จิ้มแซ่บเลย จ้ำตำ ตำถั่ว น้ำจิ้มแซ่บพี่น้อง จิ้มน้ำมะขาม ตำถั่ว ยุบอะไรไหม พอดีขนาด โอ้ น้อง ตัวใหญ่แฮง เบิ่งเนื้อมันติล่ะ ป๊อด ขา ไปขึ้นเบิ่งนั่น หึ ไปขึ้นเบิ่งแนวล่ะ เนื้อขาวๆ นะ กระดูกมัน แซ่บไปเลยพี่น้อง น้ำจิ้มก็แน่นอน ก็เฮ็ดเป็น จิ้มแซ่บๆ บ่ผิดหวังเลย ไก่ตัวนี้ อบน้ำผึ้งนี่จั่งแซ่บกว่า อันนี้ ธรรมดาเนาะ แต่ธรรมดามันหอม มันหอม ทั้งหวาน เว้าเรื่องชะอมครับ ตำบักถั่วมันบ่แม่นอีหลี ว่ามัน เป็นคนละแถบเด้อพี่น้อง จนได้วางไว้ คนละอย่าง บ่เข้ากัน บ่เข้ากันเนาะ โอ้ย หน่อไม้ก็อยากเต้น กินบ่เบิดดอก ตัวใหญ่แฮงเนาะ กินหลายอย่าง เบิดไปแล้วโอ่งหนึ่งว่ะ ยังอยู่ในเอิกมันอยู่ นี่ก็ตอนงามเนาะ เนื้อมันงาม เว้ย แซ่บครับ ขึ้นมาแล้วแม่ ขึ้นมาแล้วพี่น้อง น้ำเป็นน้ำเด้ ลงมิดเลยเด้ มันเป็นน้ำพายุไง กินก้นมันกันนะ เนาะ อิ่มเลยพี่น้อง เดี๋ยวฝนมาแล้ว หิวข้าวก็หิวข้าว ปากก็บ่ได้พี่น้องเอ้ย หิวแฮง ไก่ตัวใหญ่พี่ลุงเนาะ ได้เบิดขาหนึ่งครับ กับปีกหนึ่ง กินหน่อยอะเนาะ คำหนึ่งก่อนครับ คักอยู่พี่น้อง ไก่อบน้ำผึ้งครับ ตำบักถั่วนะครับ อาหารบ้านๆเฮากินง่ายๆนะครับเนาะ กะวันนี้กะถ้ากินบ่สุภาพกะขอโทษขออภัยพี่น้องเด้อ ขอบคุณทุกการติดตามรับชมนะครับ ขอบคุณทุกไลค์ทุกแชร์ทุกซับสไครบ์นะครับ แล้วกะผู้ใดเข้าเบิ่งก็อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์นำเนี่ยครับเด้อ ช่วงในเฟซบุ๊กครับ ทางยูทูบก็โดนปิดกั้น ฝากเป็นกำลังใจให้กันในพวกน้องเด้อ อย่าลืมกดไลค์กดแชร์นำกันนะครับ เอาแม่มีหยังบอกพี่น้องวะ ขอฝากเด้อพี่น้อง จั่งใดก็ได้อย่าลืมยายหลอนเด้อ อย่าปล่อยอย่าปาเด้อ จั่งใดก็ขอบคุณหลายๆ อยู่ได้คู่มื้อนี่ก็เพราะพี่น้องล่ะ ซอยดูแล จั่งใดก็ได้ คันได้เบิ่งได้ก็ ผู้ใดได้เบิ่งก็ให้อยู่ดีมีแฮง ให้มีความสุขความเจริญ ให้โชคลาภร่ำรวย เงินไหลนองทองไหลมาเด้อพี่น้องเด้อ จั่งใดก็ได้ เบิดสู่ผู้สู่คน เฮ็ดหยังเฮ็ดการเฮ็ดงานก็ขอให้ได้สำเร็จอย่างดี ขอขอบคุณพี่น้องหลายๆ อย่าลืม อย่าลืมเด้อยายหลอนเด้อ จั่งใดก็ได้ ขอบคุณหลายๆ เท่านั้นล่ะพี่น้อง เอาคลิปนี้เอาเท่านี้พี่น้อง เดี๋ยวพ้อคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ